มาจ้า มาจ้า มื้อนี้สาวพิกุลสิพาพี่พาน้องมาเก็บเห็ดไข่มุกเนาะค่ะ พี่น้องคะ เห็ดไข่มุกนี่ก็เป็นเห็ดชนิดหนึ่งที่กินยังไงก็อร่อยเนาะค่ะ นี่ค่ะ คุณลักษณะของเพิ่นก็จะออกสีชมพูแบบนี้เนาะค่ะ มาพี่น้อง เรามาฟินกันเลย อึบอึบ มุดเข้ามาในใต้กิ่งไม้เด้อจ้ะนี่ มึง ตูมๆ เลยค่ะ ตูมๆ โอ้ย มึงจ้ะ เห็ดไข่มุกนะคะนี่ อึ๊บ หนึ่งดอกพี่น้อง ตูมๆ นี่ดอกที่สอง ดอกที่สองค่ะ ไปเก็บดอกที่สามกันจ้ะนี่ ดอกที่สาม ดอกที่สี่ อึ๊บ ดอกที่สี่ค่ะ ดอกที่ห้า ตูมๆ เออ ดอกที่ห้าแล้วค่ะ เดี๋ยวไปเก็บทางนู้นอีก ดอกที่หก ดอกที่หกจ้ะนะ เก็บทีเดียวเราค่อยไปตัดขาเนาะค่ะ หกดอกแล้วนู่นทางหน้าอีก หก เจ็ด อึ๊บ อึ๊บ เจ็ด แปด เก้า เก้าดอก เก้าดอกจ้ะพี่น้องจ๋า